ހާމޫންގެ ނަންފުޅުން ހާމާން ބަސްބުނޭ. އެންމެ ފުރަތަމަ ކަލާނގެވަންތަ ފިރުޢައުނުގެ ހެޔޮއެދުންތައް ކަމަނާއަށް ދަންނަވަން. ދެވަނަޔަށް، ކަމަނާޔަށް އަޅުގަނޑު ހާމާނު އަދަބުވެރިކަމާއެކު ތަޢާރަފްކޮށް މި އަރުވަނީ ކަލާނގެ ރުހިވޮޑިގަތުން ލިބިގެންވާ ޢަރުޝާއި ތާޖުގެ ވެރިޔާ، ސިއްރުތަކާ ބެހޭ އޮފީހުގެ ވެރިޔަކަށް އިސްކުރެވޭ މީހާ. ތިންވަނަޔަށް، އަޅުގަނޑުގެ ސާހިބާ ކަމަނާޔަށް ރަސްގެފާނުގެ ސިއްކަފުޅު ޖެހިގެންވާ ފަތްކޮޅެއް އަރުވަން. އެއީ ހާމޫންގެ ނަމުން މާތްކަން ލިބިގެންވާ އަޅުގަނޑަށް މުޚާޠިބު ކުރައްވާފައިވާ ފަތްކޮޅެއް. އެ ފަތްކޮޅުގަ އެމަނިކުފާނު އެނބުރި ރަށަށް ވަޑާގަންނަވަންދެން ހުރިހާ ބާރުތަކެއްގެ ނާއިބެއްކަމުގަ އަޅުގަނޑު އިސްކުރައްވާފަވޭ. ވެރިކަމުގެ ނިޒާމުގަ ވާރިދުވެފައިވާ ނައްސެއް ތި ބާޠިލް ކުރީ. ރަސްގެފާނުގެ ނާއިބަކީ އަހަރެން. އެ ނިޒާމުގެ ގާނޫނުގެ މަތިން. ސާހިބާ، ގާނޫނީ ތިޔަ ޖަދަލުގަ ކަމަނާޔަށް އިސްކަން ލިބިވަޑައިގެންވޭ. އެކަމަކު ކަލާނގެވަންތަ ފިރުޢައުނު އެދިވަޑައިގަންނަވާ ގޮތް އެއީ ހުރިހާ ނިޒާމެއްގެ ހުރިހާ ނައްސެއްގެ މަތީގަ ވާ ކަމެއް. އަދި އަޅުގަނޑު ދަންނަވަންތޯ؟ ނެރެފައިވާ ޤަރާރުތަކުގެ ތެރެއިން ހުރިހާ ޤަރާރުތަކެއްވެސް އުވާލުމުގެ ބާރު އަޅުގަނޑަށް ދެއްވާފަވޭ. އެއީ ރަސްގެފާނަށް އަލްވަދާޢު ދެންނެވުމަށްޓަކާ ސައިނާގެ އިރުމަތީ ސަރަހައްދަށް ދިޔަ ދުވަސްވަރު ނެރެފައިވާ ޤަރާރުތައް. އެންމެ ފުރަތަމަ އަޅުގަނޑު އުވާލަން ގަސްތުކުރާ ޤަރާރަކީ، ބޮޑުބޭބެ ނާފިޔާ ދައުލަތުގެ އަމާނާތްތެރިޔާގެ މަގާމަށް އިސްކުރުމަށް ނެރުނު ގަރާރު. ނޫ. ނޫ. ކަމަނާގެ ބޮޑުބޭބެ ނާފިޔާ ގަރާރެއް ނޫން. އެކަމަކު ކަމަނާގެ ޚިދްމަތުން ނިބި ހޫރު ވަކިކޮށް، މިހިރަ އިބުރީ ކަނބުލޭގެ މަގާމަށް އިސްކުރި ގަރާރު. އަހަރެންގެ ބާނދީންނާ ނޯކަރުންނާސް ބެހެނީތަ؟ ކަލެއަށް ވަކި ނޯކަރަކު އިސްކުރުމުގެ ބާރު ލިބިގެންވޭތަ؟ ނިދިހުރަކީ ދައުލަތުގެ މުވައްޒަފާއެއްތަ؟ އެއީ އަހަރެންގެ މުދަލުން ގަތް އަޅެއް. އަހަންނަށް އޭނާ ދުރުކުރެވިދާނެ. އަދި ވިއްކާވެސް ލެވިދާނެ. އަދި މަރާވެސް ލެވިދާނެ. ސާހިބާ، ރަސްގެފާނުގެ ސިއްކަފުޅުތަކަށް ތަބާވެވަޑައިގަންނަވާ. އަޅުގަނޑަށް ދެއްވާފައިވާ ބާރުތަކަށާ އަޅުގަނޑުގެ އެހީތެރިޔާއަށް ދެއްވާފައިވާ ބާރުތަކަށް ބައްލަވާ. އެއީ ގާނޫނު. ފިރުޢައުނުގެ ވިސްނުން ދެކިބަލަ. އޭނާގެ ތިމާގެ މީހުންނަށް، އަނބިދަރިންނަށް، އަދި އަނބިމީހާގެ މައްޗަށް ކަލޭމެން ވެރިކުރި. ކަލޭމެން ދެމީހުންނަކީ ކޮންބައެއް؟ ކަލެއަކީ ބޮޑު ދޮގުވެރި މަކަރުވެރި ދައްޖާލެއް. ވީރާނާ ވެފައިވާ ބުދުފައްޅިއަކުން އޭނާ ކަލޭ ފެނުނީ. ކުއްތާތައް ދިރިއުޅޭ ކަހަލަ ހޮރެއްގަ ދިރިއުޅެނިކޮށް. ދެން މިހިރަ މީހަކީ އިސްރާއީލުންގެ އަވަށުގަ އުޅޭ އެންމެ ނުބައި ޝައިޠާނު. ފިރުޢައުނަށް އެހީވާން، އެމީހުންގެ ފިރިހެން ދަރިން ކަތިލާ، އަންހެން ދަރިންގެ އިއްޒަތްތެރިކަން ނިގުޅާ، އެމީހުންނަށް ވަނީ އެންމެ ބޮޑެތި މުސީބާތްތައް ޖައްސާފަ. އޭނާގެ މަގާމް ގަންފައި ވަނީ އެންމެ ނުބައި މުދަލުން. އެންމެ ނުބައި ވިޔަފާރިކޮށްގެން. ކަލޭމެންނަށާ ކަލޭމެންގެ ސާހިބާއަށް ހަލާކު ހުރި. މާތް ރަސްކަލާކޮ، އަޅާ ސުވަރުގޭގަ ގަނޑުވަރެއް ބިނާ ކުރައްވާ، ފިރުޢައުނާ ހާމާނުގެ އަމަލުތަކުން ސަލާމަތް ކޮށްދެއްވާ. ސިންހޯތު، އައިސްބަލަ. ކޮއްކޯ. މާތްރަސްކަލާކޮ، އަޅާ ސުވަރުގޭގަ ގަނޑުވަރެއް ބިނާކޮށްދެއްވާ. ފިރުޢައުނާ ހާމާނުގެ ޢަމަލުތަކުން ސަލާމަތްކޮށްދެއްވާނދޭ. ސާހިބާ، އަޅުގަނޑުގެ ސާހިބާ. إنا لله وإنا إليه راجعون. ﷲ އޭނާގެ ދުޢާ އިޖާބަ ކުރައްވާ، ފިރުޢައުނާ އޭނާގެ ޢަމަލުތަކުން ސަލާމަތް ކުރައްވާފި. ހާމާން، ކަލޭގެ ބާރު ދެން އެކަމަނާގެ މައްޗަކަށް ނުފޯރުވޭނެ. އެކަމަނާ މިހާރު ވަނީ އެންމެ މަތީ ބާރުގެ ދަށުގަ. އެއީ މަރުގެ ބާރު. މޫސާގެފާނު އެތަނަށް ވަޑައިގެން އެ ހޯރި ތެރެއަށް ބައްލަވާލެއްވުމުން ކަންތައްތައް ހިނގާފައިވާ ގޮތް އެނގިވަޑައިގެން، މި ގަނޑުވަރުގެ ނޫރު ނިވިއްޖެކަން އެނގިވަޑައިގެންފި. މި ގަނޑުވަރުގެ ބަރަކާތް ނެތިއްޖެކަން އެނގިވަޑައިގެން، އޭގެ ހިޔަނި ފިލާފި. ރާނީ އަވަހާރަވެއްޖެ. އެކަލޭގެފާނުގެ އިސްލާމްކަމުގެ މަންމާފުޅު އަވަހާރަވެއްޖެ. ހެޔޮކަމާ، ވަފާތެރިކަމާ، އޯގާތެރިކަމާ، ކަރާމަތުގެ ވެރި މަންމާފުޅު. ޒުވާން މޫސާގެފާނަށް ސިހުން ލިބިވަޑައިގެން، ލޯބިވާ ބޭފުޅަކު އަވަހާރަވުމުން ހިތާމަވެރިކަން ލިބިވަޑައިގެން، އެކަލޭގެފާނު އަވަހަށް ވަޑައިގެން އެކަމަނާގެ މޭފުޅުމަތީ މޫނުފުޅު ބީއްސެވި. އެންމެ ފަހުގެ ވަދާޢީ ކަރުނަ ފޮދު އޮއްސެވި. މޫސާ، ދަރިފުޅާ، އެކަމަނާ ދުރަށް ޖެހިވަޑައިގަންނަވާ. ހަށިކޮޅަކީ އެމީހުންގެ އެއްޗެއް. އަޅުގަނޑުމެން އެއްޗަކީ ފުރާނަފުޅު. އެކަމަނާ ރަޙްމަތް ލެއްވުމަށް ދުޢާ ކުރޭ. އެކަމަނާ ހަނދާންވާ ކޮންމެ ވަގުތަކު ވިދާޅުވޭ، އަހަރެން ބަލާ ބޮޑުކުރެއްވީތީ އެކަމަނާ ރަޙްމަތް ލައްވާނދޭ. މި ގަނޑުވަރުގަ އަހަރުމެންނަށް ދެން މަގާމެއް ނެތް. މިވަގުތުން ފެށިގެން އަހަންނާއެކީ ދިރިއުޅެން އާދެ. ކަލޭގެ އަޚު ހާރޫންގެ ގޭގަ. ވިދާޅުވެ ދެއްވާނެތޯ މޫސާ ﷲ އުނގަންނަވާ ދެއްވާ ޢިލްމު؟ ކަލޭގެފާނު ބޮޑުފުޅުވީއްސުރެ ﷲ ކަލޭގެފާނު އަޅުގަނޑުމެންނަށްވުރެ ޢިލްމާ ޙިކްމަތުން މަތިވެރި ކުރެއްވި. އަޅުގަނޑުމެންނަކީ މިހާރު އުއްމަތެއްތޯ؟ ނޫނީ ރަސޫލުންގެ ފައްތަރެއްގެ މަތީގަ ﷲ އަށް އަޅުކަން ކުރާ ފަރުދުންތަކެއްތޯ؟ މޫސާގެފާނު ވިދާޅުވަނީ، އިމާމެއް ނެތި އުއްމަތެއް ނޯންނާނެ. އަދި ޝަރީޢަތެއް ފޮތެއް ނެތި އިމާމެއް ނުހުންނާނެ. އަހަރެމެން މިތިބީ ރަސޫލް ބޭކަލުންގެ ފައްތަރެއް މަތީގަ. ޔޫސުފްގެފާނު އަވަހާރަވީ ފަހުން 300 އަހަރު ވެއްޖެ. ތިޔަބައިމީހުންގެ ކާބަފައިންނާ ބައިބައިވީ މީހުން ވަނީ އިބްރާހީމްގެފާނާ، އިސްމާޢީލްގެފާނާ، އިސްޙާޤްގެފާނާ، ޔަޢުޤޫބްގެފާނާ އަސްބާޠުންގެ ޞުޙުފްތައް ބަދަލުކޮށްފަ. އެހެންކަމުން ޙައްޤު ބަސްތައް ވަނީ ބާޠިލް ބަސްތަކާ މަސްހުނިވެފަ. އެހެންވިއްޔާ އަހަރެމެންގެ ވަށާގެން އުޅޭ މީހުންގެ ދީނަށް ތަބާވިޔަސް، އަދި އަހަރެމެން އެއްވެސް ދީނަކަށް ނޫޅުނަސް ﷲ ޢަޛާބެއް ނުދެއްވާނެ. މޫސާގެފާނު ވިދާޅުވަނީ، ﷲގެ ޙަޟްރަތުގަ ދީނަކީ އިސްލާމް ދީން. އިސްލާމް ދީން ނޫން ދީނެއްގެ މީހެއް ﷲ ޤަބޫލެއް ނުކުރައްވާނެ. އޭނާއަކީ އާޚިރަތްދުވަހު ގެއްލެނިފައިވާ މީހެއް. އިސްލާމް ދީނަކީ ފިޠްރަތުގެ ދީން. އާދަމްގެފާނާ، އިދްރީސްގެފާނާ، ނޫޙުގެފާނާ، އިބްރާހީމްގެފާނު ފޮނުއްވީ އެ ދީނާގެން. އަދި ކޮންމެ ރަސޫލަކު ކޮންމެ ނަބިއްޔަކު ފޮނުއްވީ ވެސް އާޚިރަތާ ޖެހެންދެން އެ ދީނާގެން. އެކަމަކު އިސްލާމް ދީނުގެ ރުކުންތައް އަހަރެމެންގެ ޖީލްތަކަށް މިވަނީ އޮޅިފަ. އަދި އެ ދީނުގެ ޝިޢާރުތައް ވެސް. މިސާލަކަށް އިބްރާހީމްގެފާނު ނަމާދު ކުރައްވާ އުޅުއްވީ އެކަލޭގެފާނަށް ﷲ އުނގަންނަވައިދެއްވި ގޮތަށް. އެކަލޭގެފާނުގެ ބޭފުޅުންނަށް ތަބާވީ މީހުންނަށް އެގޮތް އުނގަންނަވައިދެއްވި. އެކަމަކު މިހާރު އެ ނަމާދު ކުރާނެ ގޮތް ވަނީ ވަންހަނާވެފަ. އަހަރުމެންގެ ބައެއް ޝޭޚުން ވިދާޅުވާ ގޮތުގަ، އިބްރާހީމްގެފާނު ނަމާދުފުޅު ކުރެއްވިއިރު ހުންނަވަނީ ގެފުޅާ ދިމާއަށް އެނބުރިވަޑައިގެން، އެއީ އިސްމާޢީލްގެފާނާއެކު ސަހަރާގަ ބިނާ ކުރެއްވި ތަނެއް. އަހަރުމެންނަށް އެނގިފައިވާ ގޮތުގަ، މި ގެފުޅުގެ މަގުތައް ބަންދުވެ، ތަންތަން ހަލާކުވެ، އަދި މަލަ ފޮރުވިއްޖެ. މިހާރު އަހަރުމެންނަކަށް ޤިބްލައެއް ނެތް. މޫސާގެފާނު ވިދާޅުވަނީ، ނޫން، ރައްކާތެރިކަމާއެކު އެ ގެފުޅު އަދިވެސް އެބަހުރި. އެކަލޭގެފާނުގެ މަންމާފުޅު، މާތް ﷲ އެކަމަނާއަށް ރަޙްމަތް ލައްވާށި، ގެފުޅަށް މާތް އުރަކޮޅެއް ފޮނުއްވި. މި އުރަކޮޅު ގެފުޅަށް ގެންދާފައި ވަނީ އީމާންކަންމަތީ ތިއްބަވާ، އެކަން ވަންހަނާ ކުރައްވާ، އެކަމަނާގެ ބައެއް ތިމާގެ ބޭފުޅުން. އެބޭފުޅުން އުރަކޮޅު ގެފުޅަށް ގެންދެވި. އެބޭފުޅުންނަށް ފެނިވަޑައިގެންފާ ގޮތުގަ ގެފުޅު ހުރީ ރައްކާތެރިކަމުގަ. ގެފުޅަށް ހިދުމަތް ކުރައްވަނީ އިސްމާޢީލްގެފާނުގެ ބޭފުޅުން. ވިދާޅުވެ ދެއްވާ މޫސާ. ބައެއް ޝޭޚުން ވިދާޅުވާ ގޮތުގަ މާތް ﷲ އެގެފުޅަށް ޙައްޖުވުން ފަރުޟު ކުރެއްވީ އިސްމާޢީލްފާނަށާ އެކަލޭގެފާނު ބޭފުޅުންނަށް އެކަނި، އިބްރާހީމްފާނުގެ އެހެން ބޭފުޅުންނަކަށް ނޫން. މޫސާގެފާނު ވިދާޅުވަނީ، އެމީހުން ތެދުމަގުން އެއްކިބާވެއްޖެ. ﷲ މިގެފުޅަށް ޙައްޖުވުން ފަރުޟު ކުރައްވަނީ އެކަލާނގެއަށާ ޤިޔާމަތްދުވަހަށް އީމާންވާ މީހުންގެ ތެރެއިން އެކަމަށް ކެރިކުޅަދާނަކަން ލިބިގެންވާ އެންމެހާ އާދަމްގެ ދަރިންނަށް. މޫސާގެ ބަސްފުޅު ތެދު. ތިޔަބައިމީހުންގެ ބަނީ އިސްރާއީލް ބާގާގެ ކާބަފައިންގެ ނަންފުޅުގެ ތެރޭގަ ޙައްޖީ ކިޔާ ބޭފުޅަކު ވޭތަ؟ ހަނދާން ނުވޭތަ އަސްބާޠުންގެ ދަރިފަސްކޮޅުގަ ޙައްޖީ އިބްނި ޖާދް ބުނު ޔަޢުޤޫބް ވާކަން؟ ޙައްޖީގެ މާނަޔަކީ ޙައްޖުވެރިޔާ. ކަލޭމެންގެ ކާބަފައިންނަށް ޙައްޖު ނޭނގޭ ނަމަ، ޙައްޖުގެ ނަމުން ނަން ކިޔާނީ ކިހިނެއް؟ އެމީހުން އެކަން ކުރި. މޫސާގެފާނު ވިދާޅުވަނީ، އެމީހުންނަށް މަގު ނުތަނަވަސްވެއްޖައުމަށް ދާންދެން ޙައްޖު ދަނެގެން އެކަމުގަ ދެމިތިބި. އެމީހުން ނިކަމެތިވެ ދެރަ ޙާލުގަ ޖެހުނު. އަދި ފިރްޢައުނުގެ އަޅުންނަށް ވެގެން ދިޔަ. އެމީހުންނަށް މިޞްރުން ބޭރަށް ދިޔުން މަނާކުރި. އަދި ފިލައިގެން ދާން އުޅުނު ކޮންމެ މީހަކަށް މަރުގެ އަދަބު ދިން. އިސްލާމް ދީނުން އަހަރުމެންނަށް މިހާރު އޮތީ ކޮން އެއްޗެއް؟ ނަމާދު ކުރާނެ ގޮތްވެސް އަހަރުމެންނަށް އޮޅިއްޖެ. ޤިބްލައެއް އަހަރުމެންނަކަށް ނޭނގޭ. ގެފުޅަށް ދެވޭނެ މަގު ނުތަނަވަސް ވެއްޖެ. ފިރުޢައުނުގެ އަޅުންނަށްވެ، ފަޤީރުވުމުން އަހަރުމެންގެ މައްޗަށް ޒަކާތް ވާޖިބުވުން ނެތިއްޖެ. މޫސާގެފާނު ވިދާޅުވަނީ، ތިޔަބައިމީހުން މައްޗަށް ޙައްޖު ވާޖިބު ނުވިޔަސް، އަދި ޒަކާތް ދޭން ނުޖެހުނަސް، އިސްލާމް ދީނުގެ އަސާސް ޢަޤީދާ ހިތްތަކުގަ އަދިވެސް އެބައޮތް. އެއީ ﷲ އަށް އަޅުކަންކޮށް އެކަލާނގެއާ އެހެން އެއްޗެއް ޝަރީކު ނުކުރުން. އާޚިރަތް ދުވަހަށް އީމާންވުން. ﷲ ހަނދުމަކުރުމަށްޓަކާ ނަމާދު ކުރުން. ތިޔަބައިމީހުން ތިބި ކޮންމެ ތަނެއްގަ ތިޔަބައިމީހުންނަށް ކުރެވުނު ގޮތަކަށް. ރޯދަޔޯ؟ މޫސާގެފާނު ވިދާޅުވަނީ، ރޯދަޔަކީ ހިތުގެ ޢަޒުމެއް. ވީމާ ކުޅަދާނަވީ ވަރަކަށް ރޯދަ ހިފާ. އެއީ ﷲ އާ މީސްތަކުންގެ ހިތްތަކާ ދެމެދު އެއްވެސް ހުރަހެއް ނެތް. މޫސާ. މިތިބީ ކަލޭގެ އަޚު ހާރޫންގެ ކުދިން. ހާރޫންގެ ބޭފުޅުންނަށް މޫސާގެފާނު މަރްޙަބާ ވިދާޅުވި. އަދި އިޝާރާތް ކުރައްވަނީ މަޖްލިސްގައި އިށީނދެ ތިއްބެވުމަށް. ދަރިފުޅާ މޫސާ، ހާރޫން ކަލެއަށްވުރެ ދޮށީ ހަމަ އެންމެ 2 އަހަރު. އޭނާ މާތް ﷲ ރަޙްމަތްފުޅުން މިވަނީ ކުދިން ލިބިފަ. މިކުދިން މިވަނީ ބޮޑުވެފަ. ވަރަށް އަވަހަށް މިކުދިން ރަނގަޅު ޒުވާނުންނަށް ވެދާނެ. އެކަމަކު ކަލޭ އަދި ތިހުރީ އެކަނި. މީހަކާ އަދި ނުއިނދެ. މޫސާގެފާނު ވިދާޅުވަނީ، މަންމަ އަޅުގަނޑުމެންގެ މީހުންގެ ތެރެއިން އަންހެނަކު ޚިޔާރުކޮށް އަޅުގަނޑަށް ހޯއްދަވާ ދެއްވާ. އަހަރުމެންގެ ތެރެއިން ޢިބްރީ އަންހެން ކުއްޖަކާ ނޫނީ ނުއިންނާނަންތަ؟ މޫސާގެފާނު ވިދާޅުވަނީ، މަންމާ، އަޅުގަނޑު ބޭނުމީ މުސްލިމް އަންހެނެއް. ކަލޭގެ މައިފުށުގެ ބޮޑުބޭބެގެ ދަރި އޫނާމެދު ބުނަނީ ކީކޭތަ؟ މޫސާ އޫން ހަނދާން ހުންނާނެ ކަމެއް ނޭނގެ. އެކަމަކު އޭނާގެ ދައްތަ ނިބީ ހަމަގައިމުވެސް މޫސަ ދެކޭނެ. އޭނާ އިނދެގެން އުޅެނީ ހާބީއާ. އޭނާ އެންމެ ވައްތަރީ އޭނާ ކޮއްކޮ އޫންނާ. މޫސާގެފާނު ވިދާޅުވަނީ، އެއީ މުސްލިމެއްތަ؟ އާ. ކަލޭ އެނގޭނެ ފަދައިން ހާބީގެ މަންމަ ޝިފްރާ އެއީ މައިފުށުގެ ބޮޑުދައިތަ. އޭނާ ގާތްތިމާގެ މީހުންގެ ތެރެއިން އިސްލާމް ދީން ފެތުރީ އޭނަ. ބޮޑުދައިތާ، ޢިބްރީ މީހުން ދުރަށްލާފަ، މޫސާއަށް ތިޔަ ހޯދާދެނީ މިސުރު ކުއްޖެއްތަ؟ ހާބީއަކީ ކަލޭގެ އެކުވެރިއެއް ނޫންތަ މޫސާ؟ މޫސާގެފާނު ވިދާޅުވަނީ، ލާ އިލާހަ އިއްލައްލާހް ކިޔާ އުޅޭ ކޮންމެ މީހަކީ ތިމަން ކަލޭގެފާނުގެ އެކުވެރިއެއް. އެއީ އޭނާގެ އަސްލު ނޭނގޭ ދެރަ މީހެއް ކަމަށް ވިޔަސް. އެ ބަސް ކިޔާ ނޫޅޭ ކޮންމެ މީހަކީ ތިމަން ކަލޭގެފާނުގެ ދުޝްމަނެއް. އެއީ އިބްރާހީމްގެފާނުގެ ނަސްލުން އައިސް ހުރި ޢިބްރީއަކަށް ވިޔަސް. މަންފަށް ގޮސް ހާބީއާ ބައްދަލު ނުކުރާނަންތަ؟ އޫން ދެކެ ނުލާނަންތަ؟ އޭނާގެ މަންމަގެ ރުހުން ހޯދުމަށް. މޫސާ، ކަލޭ ގެންގުޅެ ބޮޑުކުރި މަންމާފުޅު ރާނީ، އެކަމަނާއަށް ރަޙްމަތް ލައްވާށި. އަވަހާރަވުމުން ފިރުޢައުނުގެ ގަނޑުވަރުން ކަލޭ ނުކުތް ފަހުން ކަލޭ އަޅާ ކޮންމެ ފިޔަވަޅަކަށް ހާމާނާ ޤާރޫނު ފާރަލާ ބަލާ. ދަރިފުޅާ، މިހާރު އެކަމަށް ދުވަސްތަކެއް ފާއިތު ވެއްޖެ. ފިރުޢައުނު ހަނގުރާމައިން އެނބުރި އައީ ކާމިޔާބު ލިބިގެން. އެކަމާ ހެދި އެމީހުން މިހާރު އުޅެނީ އެކަމުގެ އުފަލުގަ އަވަދި ނެތި. އަހަންނަށް ހީވާ ގޮތުގަ މޫސާ މިހާރު ފާރައެއް ނުލާ. މަންމާ، އެހެނެއް ނޫން. ކިތަންމެ ދުވަހެއް ވިޔަސް އެމީހުންނަށް ސަމާލުވާން ޖެހޭނެ. ރައްކާތެރިވާން ޖެހޭނެ. މޫސާ، މަންފަށް ރޭގަނޑުގަ ނުވަތަ މެންދުރު މެނުވީ އަރާގެން ނުވާނެ. އަހަންނަކީ ރަސްގެފާނަށް ރަށުފިހާ މީހާ. މިހިރީ ގަނޑުވަރުގައި އުޅޭ އަޅުން ރޭގަނޑު އެއްކުރި ދަރުތައް އެއްކޮށްފަ އެތާ ބެހެއްޓީ. މިއީ ގަނޑުވަރުގެ އުނދުންތަކަށް ކޮންމެހެން ބޭނުން އެއްޗެއް. އަހަންނަށް މިކަމާ ކީއް؟ މިތަކެތި ގެންދޭ. އަހަންނަކީ މިސުރުގެ މިނިވަނެއް. މިނިވަނެއްގެ ދަރިއެއް. ކަލެއަށް މިކަމުގަ އަހަރެން އަޅުވެއްޗެއް ނުކުރެވޭނެ. ކަލޭގެ މަންމަޔަކީ ބޮލުފުނާއެޅި މީހާ ނޫންތަ؟ މަންމައެއް؟ މަގޭ މަންމަޔާ ކޮންކަމެއް؟ އަހަރުމެންގެ ކަލާނގެތަކަށް އޭނާ ކާފިރުވީތީ. ފިރުޢައުނު އޭނާ އަންދައެއް ނުލައްވާތަ؟ އޭނާ ޢިބްރީގެ އަޅުންގެ ކަލާނގެއަށް އަޅުކަން ކުރީތީ. ވީމާ، އޭނާއަކީވެސް ހަމަ ޢިބްރީއެއް ފަދަ އަޅެއް. މަންމަޔާ ކަލެޔާ ކީއްހޭ؟ ކަލޭ، އަހަރެން ގަނޑުވަރު ތެރެއިން ކަލޭ ދުށިން. ހަލާކުވެދިޔަ ރާނީ ހޮއްވަވައިގެން ގެންނެވި ކުއްޖާގެ ނޯކަރަކަށް ކަލޭ ނޫޅެންތަ؟ ކަލޭގެ ސާހިބާ މޫސާ މިހާރު ކޮބާތަ؟ އޭނާ ޢިބްރީންގެ އަވަށުގައި ހުރީ ހައްޔަރުކުރެވިފައި ނޫންތަ؟ އޭނާ ގޭގެ ދިޔުން ވަނީ މިހާރު މުޅިން މަނާކުރެވިފަ. އޭނާގެ އަސްލު މިހާރު ބޭޒާރު ވެއްޖެ. އޭނާގެ ނަސަބު އެނގިއްޖެ. އެއީ ޢިބްރީއެއްގެ ދަރި ޢިބްރީއެއް ނޫންތަ؟ އޭނާއަކީ ޝާހީ އަމީރެއް ކަމުގަ އަހަރުމެން ބެލިނަމަވެސް އެއީ އަޅެއްކަން މިހާރު އެނގިއްޖެ. ކަލޭ ތިޔަދޭ ކަންތަކާ މޫސާ ހުރި ކޮން ގުޅުމެއްތަ؟ ކަލެއަކީ އަޅެއް. ކަލޭގެ ސާހިބާއަކީ އަޅެއް. ކަލޭގެ މަންމަޔަކީ ނަރަކައަށް ގޮސްފައިވާ އަޅެއް. ކަލޭގެ އަތް އަހަންނާ ދުރަށްލާ. ކަލޭ އަމިއްލައަށް ނަރަކައަށް ދޭ. އަހަރެން ކަލޭ ގައިގަ ބޮނޑިން އަޅައިފިނަމަ، އޭގެ ވޭން ކަލެއަށް ވަރަށް ބޮޑުވާނެ. މޫސާ! މޫސާ! ސަލާމަތް ކޮށްދެއްވާ! ސަލާމަތް ކޮށްދެއްވާ! މޫސާ! ﷲ ގެ ކުޅަދުންވަންތަކަން ދެކިބަ. މިއީ ކަލޭ އެބޭކަލަކަށް އެއްޗެހި ގޮވާ ކަލޭގެފާނު. ކަލޭގެ ބާރުން އަހަންނަށް ބިރުދައްކަމުން ދަނިކޮށް، ކަލެއަށް ވުރެ ބާރުގަދަ މީހަކު މާތް ﷲ ވަނީ ފޮނުއްވާފަ. މޫސާ! މޫސާ! ސަލާމަތް ކޮށްދެއްވާ! މިއީ ކަލޭގެފާނުގެ އަޚު. އަޅުގަނޑަކީ ކަލޭގެފާނުގެ އެކުވެރިއެއް. ކަލޭގެފާނާ އަޅުގަނޑުގެ ދުޝްމަނުގެ ކިބައިން ސަލާމަތް ކޮށްދެއްވާ! މި ނުބައި ވަރުގަދަ މީހާގެ ކިބައިން. އޭނާގެ އަތުން އަޅުގަނޑުގެ ކޮނޑުކަރިގަނޑު ލުހެލައިފި. މިހިރަ ދަރުތައް އުފުލަން އަޅުގަނޑަށް އޭނާ އެބަ ޖައްސުވާ. ފިރުޢައުނުގެ ގަނޑުވަރުގެ ބަދިގެއަށް. މާތްވެގެންވާ ޝާހީ އަމީރު، ފިރުޢައުނުގެ ޚިދުމަތުގައި މީނާ އަޅުވެތިކުރުމާ ދެކޮޅު ހައްދަވަނީތަ؟ بسم الله الرحمن الرحيم. އަދި އެރަށުގެ އަހުލުވެރީން ޣާފިލުކަމުގަ ތިބި ތަންވަޅެއްގަ އެކަލޭގެފާނު ރަށުތެރެއަށް ވެދިވަޑާގަތެވެ. ދެން އެކަލޭގެފާނަށް ފެނިވަޑާގަތީ ތަޅާފޮޅާ ދެމީހެކެވެ. އެތަނުން އެކަކީ އެކަލޭގެފާނުގެ ބާގެ މީހެކެވެ. އަނެކަކީ އެކަލޭގެފާނުގެ ޢަދުއްވުންގެ ތެރެއިން ވާ މީހެކެވެ. ފަހެ އެކަލޭގެފާނުގެ ޢަދުއްވުންގެ ތެރެއިން ވާ މީހާއާއި ދެކޮޅަށް އެކަލޭގެފާނުގެ ބާގެ މީހާ ވާގި ދެއްވުން އެދި އެކަލޭގެފާނަށް އޭނާ ގޮވާލިއެވެ. އެހިނދު މޫސާގެފާނު އޭނާގެ ގާގާ މުއްކަވާފާ ޖެއްސެވިއެވެ. ފަހެ އެހިނދު އޭނާގެ ކަންތައް ނިންމަވާލެއްވިއެވެ. އެބަހީ އޭނާގެ ގާގާ ޖެއްސެވުމުން އޭނާ މަރުވީއެވެ. އެކަލޭގެފާނު ވިދާޅުވިއެވެ. މިކަންތައް މިވީ ޝައިޠާނާގެ ޢަމަލުގެ ތެރެއިންނެވެ. ހަމަ ކަށަވަރުން އެ ޝައިޠާނާއަކީ ބަޔާންވެގެން ހުރި މަގުފުރައްދާ ޢަދާވާތްތެރިއެކެވެ. އެކަލޭގެފާނު ވިދާޅުވިއެވެ. އަޅުގެ ވެރިރަސްކަލާކޮ، ހަމަ ކަށަވަރުން އަޅުގެ ނަފްސަށް އަޅު އަނިޔާކޮށްފީމެވެ. ފަހެ މިއަޅާއަށް އިބަރަސްކަލާނގެ ފާފަ ފުއްސަވާނދޭވެ. ދެން އެކަލާނގެ އެކަލޭގެފާނަށް ފާފަ ފުއްސެވިއެވެ. ހަމަ ކަށަވަރުން އެކަލާނގެއީ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ރަޙީމްވަންތަ ރަސްކަލާނގެއެވެ. އެކަލޭގެފާނު ވިދާޅުވިއެވެ. އަޅުގެ ވެރިރަސްކަލާކޮ، އިއްބަރަސްކަލާނގެ މި އަޅާއަށް ނިޢުމަތް ދެއްވާފާ ވާތީ، ފަހެ ދުވަހަކުވެސް ކުށްވެރީންނަށް ވާގިވެރިވާ މީހެއްކަމުގާ މިއަޅާ ނުވާހުށީމެވެ. صدق الله العظيم. ފުރަތަމަ ފަހަރު، އެންމެ ފުރަތަމަ ޢިބްރީންގެ ދެމީހަކަށް އަހަރެން ގާތަށް އައުމަށް ހުއްދަދޭ ފުރަތަމަ ފަހަރު މީ. މީ ވަޙީގެ ރަން އެނދުދާންކޮޅުގެ ކޮޓަރިކޮޅު. އަޅުގަނޑުމެންނަށް މަނިކުފާނުގެ އަރިހުގަ ސަހަރާއިން އެނބުރި އައި ފަހުން، އެއީ މީގެ 3 އަހަރު ކުރިން، މަނިކުފާނުގެ ސިއްރުތަކުގެ އޮފީހުގަ ބައްދަލުކުރުމުގެ ޝަރަފް އަޅުގަނޑުމެންނަށް ދަނީ ލިބެމުން. އެކަމަކު މަނިކުފާނު، މިއަދު އަޅުގަނޑުމެން ތި ގެންނެވީ މި މުގައްދަސް ތަނަށް. އެހެންކަމުން ޝަރަފްގެ މައްޗަށް ޝަރަފް އިތުރުވެއްޖެ. އަޑުއަހާބަލަ ޤާރޫން. ކަލެއަކީ އަސްލު ޢިބްރީއަކަށް ވާތީ އެކަމުން ފައިދާ ލިބިގަންނަން ބޭނުންވޭ. އެއްޗަކުން އެއްޗަކަށް ވިހަލަން ފަސޭހަވާނެނު. އަޅުގަނޑަކަށް ނުވިސްނުނު. ޢިބްރީންނަކީ ނިކަމެތިން ކަމުގަ ވާތީ. އެމީހުންނަކީ އަވަށު ތެރޭ ދިރިއުޅޭ ބަންދުވެފަވާ ޖަމާޢަތެއް. މިޞްރު މީހުން އެމީހުންނާ ގާތެއް ނުވޭ. އެމީހުންނަކީ ނަޖިސްގަނޑެއް ކަމުގަ ދެކޭތީ. މިކަމުގެ ސަބަބުން އެމީހުންނަށް ސިއްރު ރޭވުންތައް ރާވާ ސައްލާތައް ކުރުމަށް މިނިވަންކަން ލިބޭ. އެކަމަކު، އެމީހުންގެ އެންމެ އަޑިއަށް އަހަރުމެންގެ ލޯތަކަށް ވަދެވެން ޖެހޭނެ. އެމީހުންނަކީ އަގެއް ނެތް ނިކަމެތިން ކަމުގަ ވިޔަސް. މިހާރު ވިސްނިއްޖެތަ ޤާރޫން؟ ރަނގަޅަކަށް ނުވިސްނުނު. ކީއްވެތަ ފާޅު ނުކުރަން ތީނީ؟ އަދިވެސް ކަލޭ ތި ހުންނަނީ އެމީހުންގެ މީހަކަށް ވެގެން ދޯ؟ ކީއްވެ އެމީހުންގެ އަވަށަށް އަހަރަކު އެއްފަހަރު ނޫނީ ދެފަހަރު ޒިޔާރަތް ކުރަން ނުދަނީ؟ ކީއްވެ ގޮސް އެމީހުންނަށް ކުދިކުދި ބައެއް ހަދިޔާ ގެންގޮސް ނުދެނީ؟ އެއީ އެއްވެސް އަގެއް ނެތް އެއްޗެއްނު އެމީހުންނަށް ދޭން ބަލާއިރު. ދަރިފުޅާ، އެއީ ތެދެއް. ކަލޭގެ ސާހިބާގެ ބަސްފުޅު އަހާބަލަ. އެއީ އާމޫން އިލާހުގެ ވަޙީގެ ބަސްފުޅާ ވަރަށް ގާތް ބަސްފުޅެއް. ކަލޭ އަހަރެމެންގެ އަވަށަށް ޒިޔާރަތްކޮށްލުމަކީ، އެމީހުން ކުރާ އުއްމީދުތައް އާވެގެން ދާނެ ކަމެއް. އެމީހުން ކަލޭގެ ޚިދްމަތުގަ އުޅޭހިތްވުން ވެސް އިތުރުވާނެ. އެމީހުންނަކީ މުދަލަށާ ޚިޔާނާތްތެރިކަމަށް ވަރަށް އެދުންވެރި ބައެއް. އަހަރެން އެމީހުންގެ ގޮތް މާ ބޮޑަށް ދަންނަން. ނިބްހޫރް، އައިސްބަލަ. މީ ނިބްހޫރު. އަހަރެންގެ މިތުރާ. އަހަރެންގެ ސިއްރުތަކުގެ އަމާނާތްތެރިޔާ. މިދެމީހުންނާއެކު އަހަރެން ދެއްކި ވާހަކަތައް ކަލޭ ރަނގަޅަށް އަޑުއެހިންތަ؟ އަހަރުމެންނަށް އެހީއެއް ފޯރުކޮށްދެވޭކަށް ނެތްތަ؟ މި ކަންތައްގަނޑުގަ. ކީއްވެތޯ ނުވާނީ؟ އަޅުގަނޑު މިހާރު ފިރުޢައުނުގެ އަނބިކަނބަލުންނާއެކު ގަނޑުވަރުގަ 20 އަހަރު ހޭދަކޮށްފިން. އަހަރުމެންނަށް ހުށަހަޅަން ބޭނުންވާ ކަމެއް އެބައޮތްތަ؟ އާދެ. ޤާރޫނާ އޭނާ ގައުމުގެ ޢިބްރީންނާ ދެމެދުގައިވާ ގުޅުންތައް ބަދަހިކުރުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވާނެ. އަޅުގަނޑުމެންނަށްޓަކާ މަސައްކަތްކުރާ އެޖެންޓުންތަކެއް މެދުވެރިކޮށްގެން، އެމީހުންނަށް ނޭނގޭ ގޮތަކަށް. ކިހިނެއް އެކަން ކުރާނީ؟ އަޅުގަނޑުގެ ހަނދާން ބަލި ނޫންނަމަ ހާބީ ބުނު ނޫތު ކިޔާ ކުއްޖަކު ގަނޑުވަރަށް އައިސް އުޅުނު. ރާނީ ހޮވައިގެން ގެންނަވާ ބޮޑުކުރެއްވި އިބްރީ ކުއްޖާ މޫސާގެ އަރިހުގަ އޭނާ ހާދިމެއްގެ ގޮތުގަ ގެންގުޅުއްވި. މޫސާއަށް ހިދުމަތްކުރުމުގަ މި ހާބީ އުޅުނު އިރު، ގަނޑުވަރުގަ އުޅޭ ވަރަށް ގިނަ އިބްރީންނަށް އޭނާ ތައާރަފް ވެފަ ވާނެ. އަޅުގަނޑުމެންގެ އޭޖެންޓަކަށް މިދެންނެވި ހާބީ ހެދިއްޖެ ނަމަ، ތިޔަބޭފުޅުންގެ ރޭވުމަށް ވަރަށް ބޮޑެތި ފައިދާތަކެއް ކުރާނެ. ހާބީއާ ގުޅުމުގެ މަސައްކަތް އަޅުގަނޑަށް ދޫކޮށްލައްވާ. އޭނާއާއެކު އެއްބަސްވުމެއް ހެދުން ވެސް. ކަލޭމެން އޭނާގެ ތިމާގެ މީހުންނަށް ފެނިގެން ނުވާނެ. އަދި މިހެން ކުރިކަނޑާލާ މީހަކަށް ވެސް ފެންނާކަށް ނޭދެން. މިހާރު މަށަކީ މިރަށުގެ ވެރިއެއް. އަދި ވެރިންގެ ޚާއްޞަ މީހެއް. އަހަރެންގެ ދަރި ޤާރޫނަކީ ދައުލަތުގެ ތެރޭގަވާ ދައުލަތެއް. އެއީ ފިރުޢައުނާ ހާމާނަށްފަހު މިސްރުގެ އެންމެ މުހިއްމު މީހާ. ބޭނުންވަނީ ހާބީ ގެއިން ނުކުންނަ ވަގުތަކަށް ފާރަލާ ބެލުން. ކަލޭމެން އޭނަޔާ ބައްދަލު ކުރަންވީ. އަދި ބޮޑު މީހަކު އޭނަޔާ އެކަހެރިކޮށް ބައްދަލު ކުރައްވަން އެދިވަޑައިގަންނަވާ ވާހަކަ ބުނަންވީ. މި މަގުގެ އެއްފަރާތުގަ މީހުން ނެތް ހިސާބެއްގަ. ކަލޭމެން ދެމީހުންނަށް ކިޔަމަން ވެއްޖެނަމަ، ގޮވައިގެން އާދޭ. ކަލޭމެންނަށް ނުކިޔަމަންތެރި ވެއްޖެނަމަ، ގަދަކަމުން ވިޔަސް އޭނަ މިތަނަށް ގެނޭ. ފަހަރެއްގަ އޭނާ ހަޅޭއްލަވާ އަޑުގަދަކޮށްފާނެ. އަނގަމަތީ އެއްޗެއް އަޅާ. އެއީ ވަރަށް ފަސޭހަ ކަމެއް. ކަލޭމެންނަށް އަމުރުކުރި ކަންތައް ކުރަންދޭ. ގޭގެ ދޮރު ހުޅުވޭތަން އެބަ ފެނޭ. ހާބީ މަގުމައްޗަށް ނުކުންނަތަން މިހާރު އަހަންނަށް އެބަ ފެނޭ. ހާބީ، ރައުކަލާނގެ ކަލޭގެ ދުވަސް އުޖާލާ ކުރައްވާށި. ޝުކްރިއްޔާ. ތީ ކާކު؟ އަހަންނަކީ މަތިވެރި ބޭފުޅަކު ފޮނުއްވީމަ އައި މީހެއް. އޭނާ ކަލެއަށް ގިނަގުނަ ފައިސާ މަތިވެރި މަގާމެއް ދެއްވާނެ. ދެވަނަ ފަހަރަށް ވެސް ޝުކްރިއްޔާ. އެކަމަކު އަހަންނަށް ހުރަސް ނާޅާ. ހަލާކު ހުރި. އަހަރެން މި ދެއްކި ވާހަކަ އެހުމަށްފަހުގަ ވެސް ހުރަސް ނާޅާށޭ ބުނަނީތަ؟ ކަލޭމެން ބޭނުމީ ކޮންކަމެއް؟ އަހަރުމެން މިތަނަށް ފޮނުވި ބޭފުޅާ އަރިހަށް އަހަރުމެންނާ އެއްކޮށް ދިޔުން. ކޮބާތަ އޭނާ؟ އެތާނގަ. މިތަނާ ހަމަ ދާދި ކައިރީގަ. ތިޔައީ ޝައްކު ކަމެއް. މިތާ ކައިރީގަ ހުންނަވާފަ ކަލޭމެން ފޮނުއްވީތަ؟ ކީއްވެގެންތަ އެބޭފުޅަކު އަމިއްލަފުޅަށް ވަޑާ ނުގެންނެވީ؟ ކީއްވެތަ އޭނާ ގަނޑުވަރުގަ މަޑު ނުކުރެއްވެވީ؟ އަހަރެން އެތަނަށް ދަންދެން. ނޫނީ ކަލޭމެން އެންމެން އަހަރެންގެ ގެޔަށް އައިސް ޓަކި ނުދިނީ ކީއްވެތަ؟ އޭ މިހިރަ މީހާ، ކަލެއަކީ އަނގަގަދަ މީހެއް. އިދިކީލި މީހެއް. އަހަރެން ކެތްތެރިކަން ކުޑަވެއްޖެ. ރުހުމުގަ ކަލޭ އަންނާނަންތަ؟ ނޫނީ ގަދަކަމުން ގެންދާނީތަ؟ މިއަދު މުޅިން މި ފެންނަނީ ޝައްކު ކަންތައް. އަހަރެން މޮޅު މަޤާމެއް އަދި ފައިސާއެއް ބޭނުމެއް ނޫން. މޫސާ! ސަލާމަތް ކުރައްވާ! އެހީވެ ދެއްވާ! بسم الله الرحمن الرحيم. ފަހެ އެކަލޭގެފާނު އެރަށުގާ ބިރުވެރި ޙާލުގާ އަތުވެދާނެ ނުރައްކަލަކަށް އިންތިޒާރު ކޮށްކޮށް ހުންނެވިއެވެ. ފަހެ އެހާރުން އެކަލޭގެފާނުގެ އަރިހުން ކުރީ ދުވަހު އެހީއަށް އެދުނު މީހާ އަނެއްކާވެސް އެކަލޭގެފާނުގެ ކިބައިން އެހީއަށް އެދި ގޮވާލިއެވެ. މޫސާގެފާނު އޭނާއަށް ވިދާޅުވިއެވެ. ހަމަ ކަށަވަރުން ކަލެއަކީ ފާޅުވެގެން ހުރި ފުރެއްދުންތެރިއެއްކަން ކަށަވަރެވެ. އަހަންނަކީ ފުރެދުންތެރިއެކޭ؟ މޫސާ، ތި އަންނަނީ އަހަރެން މަރާލަންތަ؟ ތީ އަހަރެންގެ ދުޝްމަނެއް. އިއްޔެ މީހަކު މަރާލި ގޮތަށް އަހަރެން ވެސް މަރާލަން ގަސްތުކުރަނީ.